আঁর বাজি মৌলানা আব্দুস সালাম সাব রহমতুল্লাহ আলাইহি ফরমাইতো, হদ্দে মানুষ দুই ডইল্যা। উগ্গা অইয়্যে দে স্বভাবগত মানুষ, আর উগ্গা অইয়্যে দে বংশগত মানুষ। বংশগত মানুষ মানি মেশর ঘরত জন্ম লইয়্যে দে মানুষ অইয়্যে দে। আর উগ্গা স্বভাবগত মানুষ, চরিত্র দিয়েরে মানুষ অইয়্যে দে। এই দুনুয়া মানুষর ভিতরে হন মানুষ দামি? হদ্দে যিবা চরিত্রওয়ালা, স্বভাবগত মানুষ ইবা বেশি দামি। কারণ চেয়ারা দি যদি এরে মানুষ অইতো দে অয়, সুরত দি এরে যদি মানুষ অইতো দে অয়, আঁরার নবীত্তুন আত ঠেং চাইরগান, আবু জেহেলত্তুন আত ঠেং হওয়ান? হ্যাঁ? চাইরগান। কিন্তু আঁরার নবী উদ্দা আবু জেহেলর ভিতরে সম্মানর দিক দিকে, মর্তবার দিক দিকে একই নাকি ভিন্ন? گر بصورت آدمی انساں بدی، احمد و بوجہل ہم یکساں بدی۔ آدمی را آدمیت لازم است، عود را گر بو نباشد ہیزم است، عود را گر بو نباشد ہیزم است۔ এতল্লাই মানুষ দামি অইবেল্লাই মানুষত্ব লাইবো, চরিত্র লাইবো। মানুষত্ব যদি ন থাকে দে অয়, আত ঠেং দিয়েরে মানুষ মানুষ অওয়া ন যায়। তো দামি অইবো কেনে? হদ্দে চরিত্র লাইবো। চরিত্র বেশি দামি জিনিস। একদিন এক বড় মৌলানা সাব ইহুদি রাষ্ট্র, খ্রিস্টান রাষ্ট্র লন্ডনর মইধ্যে বেড়াইতে গিয়ে। তো মানুষ ইবা হদুন মানুষ আছে দে শিক্ষিত মানুষ বেশি চালাক। ইবা মসজিদত্তুন বাইর অইয়ে, ফুছার লদ্দে। ইতারার ভাষাত হদ্দে রে, আঁই তো ইংরেজি টিংরেজি ন ফারি। এন যিবা বুঝে ইবা উর্দু ভাষাভাষী মানুষ। ইবা হদ্দে, "آپ کون ہیں؟" অনে হন? হদ্দে, "ہم مسلمان۔" আঁই মুসলমান। তো মানুষ ইবা বলে জোয়াব দিয়ে দে, "تم مسلمان ہو، لیکن تمہاری اندر مسلمانی نہیں ہے۔ ہم مسلمان نہیں، لیکن ہماری اندر مسلمانی ہے۔" তোঁয়ারা এনে মুসলমান দে, তোঁয়ারার ভিতরে মুসলমানর শিক্ষা, মুসলমানর চরিত্র এগিন নাই। আঁরার ভিতরে ইমান নাই, মুসলমানি নাই, তবে মুসলমানর শিক্ষা যেগিন আছে, এগিন আঁরার ভিতরে আছে। মোবাইল চালদ্দে মানুষ, কিছুদিন আগে রিপোর্ট বারি, যেই দেশর মানুষ লক্ষ লক্ষ সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবর তসবিহ ফরের, কোটি কোটি দরুদ শরীফ ফরের, এই দেশর মানুষরে ফরীক্ষা গরি গিয়ে দে আমানতদারিত 167। আর যেগুনে কলমা ন ফরে, জাপান, ইতারা আমানতদারিত 1 নম্বর। আঁরার ভিতরে মুসলমানি নাই, শুধু মুসলমান অইয়ি দে আঁরা। কলমা ফরি গি, কলমার পাওয়ার নাই। মুসলমান অইয়ি, মুসলমানি নাই। ہم مسلماں ہیں مگر ہم میں مسلمانی نہیں، دل میں ایماں ہے تو پھر کیوں دین پر چلتے نہیں۔ এতল্লা মুসলমানি লাইবো। মুসলমানি কি দিয়েরে অর্জন গরি গিয়ম, ইয়ান দে এক্কান আখলাক, চরিত্র। চরিত্র কেন দামি জিনিস। দুয়া হাদিসর তর্জমা উনাই, ইয়ানত্তুন বাইর গরি লইবান চরিত্র হইল্যা দামি জিনিস দে। 1 নম্বর, ইসলামর সর্বপ্রথম যুদ্ধ বদরর যুদ্ধত কিছু মানুষ গ্রেফতার অইয়ে মুসলমানর আতত। নবী আলাইহিস সালাম 67 জন মানুষ গ্রেফতার অইয়ে দে এডে, মানুষ এগুন কি গরিবো, ইয়ান সম্পর্কে আলোচনাত বইস্যে। এক একজন এক এক পরামর্শ দের। কি পরামর্শ? হুজুর, যে সমস্ত মানুষ আঁরার হাতত মেদে বন্দি অই রইস্যে, ইতারারে যদি আঁরা বোয়াই বোয়াই হাবাই দি অয়, হনো লাভ নাই। আলার ন আডে দে গরু, কুড়িয়ে হাবাই লাভ কি? হামত ন আইবো। কাফের এগুন হনো হামত আইস্তো ন, ইতারে বোয়াই বোয়াই হাবাইতাম কিল্লা? তো কেন গরিয়ুম? হদ্দে ফত দুয়া। অত ইতারারে ফাঁসি দিয়েরে মারি ফেলা ফরিবো, নইলে টিঁয়া লইয়েরে ছাড়ি দিয়া ফরিবো। নবী আলাইহিস সালামে হদ্দে, হন্নান গইল্লে ভালা অইবো? বেগ্গুনে হদ্দে, হুজুর, আঁরা হিজরত গরিয়েরে মক্কাত্তুন আই গেইয়ি গই। টিঁয়া ফইসা নাই। টিঁয়া লইয়েরে ছাড়ি দিলে কেন লাভ অইবো ভালা। নবী হদ্দে, ঠিক আছে, তো ইয়ান গ্রহণ গরা গেইয়ে। জিবরিলরে আল্লায় ফাটাইয়ে, আয় পয়গম্বর, অনে যেই সিদ্ধান্ত গ্রহণ গরিয়ন, ইয়ান ঠিক আছে, তবে বেগ্গুন লাই ন। জিবরিল, হতা ইয়ান তোঁয়ার পক্ষত্তুন হদ্দে নাকি আল্লার পক্ষত্তুন? জিবরিলে কি জোয়াব দিয়্যে? مولوی هرگز نگوید تا نگوید مولانا، مولانا هرگز نگوید تا نگوید مصطفی، مصطفی هرگز نگوید تا نگوید جبرائیل، جبرائیل هرگز نگوید تا نگوید کردگار. ও পয়গম্বর, 23 বছর জীবনত 24,000 সবক লইয়েরে অন নবীর হাছে যে জিবরিল আইস্যে, জীবনত হনদিন নিজত্তুন হনঅ হতা ন হয়, যতক্ষণ আল্লায় অনরে হইবাল্লাই আঁরে অর্ডার ন দে। সমস্ত হতা আল্লার পক্ষত্তুন আল্লায় হইতে হইলে তারফরে হই দে আঁই। وما ينطق عن الهوى إن هو إلا وحي يوحى. নবীয়ে বানাই টুনাই হতা ন হয়, হার অর্ডার ফাইলে হয় দে, আল্লার অর্ডার। ইয়া রাসূলুল্লাহ, যে সিদ্ধান্ত গ্রহণ গরিয়ন, এই সিদ্ধান্ত ইয়ান 60 জনল্লা ঠিক, আর গুনল্লা বেঠিক। জিবরিল, কিয়া? আয় পয়গম্বর, মানুষ উনর ভিতরে দুইয়ান গুণ আছে। এক্কান অইয়্যে দে, তারা বেশি চরিত্রবান মানুষ। 2 নম্বর দানী, ইতারা মাইনষরে দান বেশ গরে, দান বেশি গরে, আর ইতারার চরিত্র বেশি ভালা। এই দুইয়ান জিনিস আল্লাত্তুন পছন্দ অইয়্যে, এতল্লাই আল্লায় হইয়্যে দে ইতারারে ফাঁসি ন দিবাল্লাই, ইতারারে মারি ন ফেলাইবাল্লাই। মানুষ যিবাত্তুন গুণ আছিল এগিন, নবী আলাইহিস সালামে 60 জনরে টিঁয়া লইয়েরে ছাড়ি দিবার পক্ষে আছিল, সাত জনরে ফাঁসি দিবার পক্ষে আছিল। তার ভিতরত্তুন যেই মানুষর চরিত্র বেশি ভালা, ইবারে বাইর গরি ফেলাইয়্যে দে, চরিত্রর হারণে আর দান গরনর হারণে। তইলে আল্লার হাছে চরিত্রর বেশি দাম। 2 নম্বরত, কিয়ামতর ময়দানত মানুষ অলর সমস্ত আমলরে আল্লায় মিজানত তুলিয়েরে মাফিবো। অনে যদি এরে নামাজ ফরন, নামাজরে মাফিবো। রোজা রাইক্কন দে রোজার সওয়াবরে মাফিবো, তাহাজ্জুদরে মাফিবো। যেদিগিন ভালা ভালা আমল গরিগন বিয়াগিন মাফিবো। আল্লার পয়গম্বরে বয়ান ফরমাদ্দে, উম্মত, আল্লায় মাফিবো দে আমল অলর ভিতরে সবচাইতে যিয়ান বেশি ভারী আমল, ইয়ান কি তোঁয়ারা জানো নি? والله أعلم ورسوله. পয়গম্বর আরবি, ইয়ান আল্লাহ অদ্দে আল্লার রসুলে বেশি ভালা জানে। আল্লার হাছে হন আমল্লিন বেশি দামি অইবো, বেশি ভারী অইবো, ন জানি। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে হন চাই। নবী বয়ান ফরমাদ্দে, উম্মতর আমলর ভিতরে সবচাইতে বেশি ভারী আমল অইবো দে মানুষর চরিত্র। সৎ চরিত্র বেশি ভারী আমল। হতান বুঝাইবাল্লাই কেনগরি বুঝাইয়ুম হই ন ফারিবো। এদিন্না মানুষ উগ্গুয়া বোতল লইয়্যে গুরা মিক্কা। বোতল ইবার মাঝে ঠান্ডা হাই দে হদিন ইয়া কোল্ড ড্রিঙ্কস এগিন আছে। ও এডে ওজন হদ্দুর? হদ্দে 250 গ্রাম। বোতল ইবাত ফানি এইট্যে দে হদ্দুর? 250 গ্রাম। আচ্ছা, এডে ভুতরে যদি 250 গ্রাম বোতল ইবাত যদি মধু ভরা দেওয়া অয়, হদিন আঁডিবো? আধা কেজিত্তুন বেশি অইবো। 1 লিটার বোতলর মাঝে 2 কেজি মধু আঁডে। ফানি এইট্যে দে 1 লিটার, মধু এইট্যে দে 2 কেজি। তইলে মধু যে বোতলত, ফানিও এ বোতলত, কিন্তু মাফত মাঝে ব্যবধান আছে না নাই? ওজনত ব্যবধান আছে না নাই? আছে। ফোলা এক বস্তা আর উগ্গা ফাত্তর, হন্নিন বেশি ভারী অইবো? ফাত্তর ইবা ভারী ন অইবো? আকারে ছোড, ওজনে বেশি। ফোলা আকারে বড়, ওজনে হম। অইন্য অইন্য আমল ভারী অইবো, তবে চরিত্রর মতো নয়। চরিত্র অল্প জিনিস অইলেও বেশি ভারী। এহতল্লা বলি, যার ভিতরে চরিত্র বেশি আছে, আল্লাহর হাছে বেশি দামি। ও দুনিয়ার মানুষ, আঁত্তুন যদি এরে দামি অইতে মনে হয়, চরিত্রবান অওয়া ফরিবো। অনত্তুন যদি আল্লাহর হাছে দামি অইতে মনে হয়, চরিত্রওয়ালা অওয়া ফরিবো। যে যিয়ানদি আছো চরিত্রওয়ালা অই যগই, তারফরে দামি বনিত ফারিবা। শুধুমাত্র রং তাইলে ফুলর দাম নয়, এই ফুলর ভিতরে গন্ধ, তারফরে সুগন্ধ, তারফরে ফুল যেইল্লা দামি অয়, মানুষর ভিতরে সৎ চরিত্রবান থাকিলে মানুষ ইবা আল্লায় দামি বানাই ফেলায়। এক চরিত্রওয়ালা অইয়ুম, ঠিক আছে। চরিত্র শিক্কুম কেনে? চরিত্র লইয়ুম হাত্তুন? আঁই উদ্দা অনে, ও মিস্ত্রি অইতে মনে হর, কেন গরি গিয়াম? হদ্দে কন্ডাক্টর লই যোগাযোগ গরো গই। ও গাড়িওয়ালা অইতে মনে, গাড়ি শিখতে মনে হর, ড্রাইভারি, ড্রাইভার লই যোগাযোগ গরো গই। এইল্লা ন? যাত্তুন যিয়ান অইতে মনে হর, এইল্লা মানুষ যিবা এক্সপার্ট আছে, ইবার লই যোগাযোগ গরো গই। চরিত্রওয়ালা যারাত্তুন অইতে মনে হর, চরিত্রওয়ালা মানুষর লই যোগাযোগ গরো গই। হডে ফাইয়ুম? আল্লাহ পাক পরওয়ারদেগারে আলমে ফরমাদ্দে, তোঁয়ারার ভিতরে এমন উগ্গা মানুষ আঁই আল্লায় ফাটাই, যিবা দুনিয়ার মাঝে সর্বশ্রেষ্ঠ চরিত্রওয়ালা। সুবহানাল্লাহ। যেই মানুষর চরিত্র সার্টিফিকেট আল্লাহ দিয়ে, আঁরার চরিত্রর সার্টিফিকেট দে দে ইউনিয়ন পরিষদত্তুন, শিক্ষা প্রতিষ্ঠানত্তুন, এইল্লা ন অইবো? ফোয়া যেইল্লা অইবো গই, লেখি দিয়ে, সৎ চরিত্রবান। যিয়ান আইতে মা চুরি গরক। আচ্ছা, এডে নির্বাচনত দাঁড়াই দে, এডে এক্কান হলফনামা তামা হদি জমা দিয়া ফরে দে না? তারফরে পোস্টার গরে দে হই দে, সৎ চরিত্রবান, বেগ্গিন হই দে। এইল্লা লেখে দে না অইবো? কিন্তু চঅ গই, আগে ফিছে পুলিশ দি, বড় চোর অই দি কি? আঁচর কাবাল্লা। হাইট্টে, হাডিলে হাডক, ন অইলে ফাডক, শিক্ষা যাইবো যক গই। চরিত্রর সার্টিফিকেট দুনিয়াত যদি দে দে অয়, এরে ফেরে গরি দে। এদিন এক জাগাত মাঝে ঘটনা এক্কান ঘট্টে, চেয়ারম্যানে যার গই দে। কে ওডো, হদ্দে রোহিঙ্গারে ভোটার বানাইছো তুই? রোহিঙ্গারে ভোটার বদলি ফেলার দে। ওই কি হদিন দে দে? স্মার্ট কার্ড নাকি ইন বানাই দে দে। চরিত্রর সার্টিফিকেট যিন দুনিয়াত মাইনষে দে, এগিনত ঘুষ চলে। এগিনত মাঝে এরে ফের চলে। যেইল্লা অইবো গই, হলম উগ্গা বোয়াই দি লেখি দিলে গিয়ে। কিন্তু আল্লায় যে সার্টিফিকেট দিয়ে, এডে হনো মিথ্যার অবকাশ আছে না? নাই। আল্লাহ পাক পরওয়ারদেগার আলমে সার্টিফিকেট দিয়ে দে যে মানুষ সম্পর্কে, এই মানুষর চরিত্রর মাঝে হনো দাগ নাই। এতল্লা বলি মানুষ ইবারে ফলো গরো গই। ও ফলোয়ার অল, ইউটিউবর জগত মাঝে ফলো গরো দে মানুষ ফেসবুকত। ফলো হারে গরিবা? যিবা দুনিয়ার মাঝে সর্বশ্রেষ্ঠ ওয়ালা চরিত্রবান ইবারে ফলো গরো। কিয়া? আল্লাহ পাক পরওয়ারদেগার আলমে ফরমার, لقد كان لكم في رسول الله أسوة حسنة। এই নবী ইবার চরিত্রর ভিতরে আঁরার বেয়াগ্গুনল্লা বলি উত্তম আদর্শ আছে। ও রাজনীতি গইত্তো চঅদ্দে মানুষ অল, যদি এরে তুঁই হনো মানুষ দুনিয়াত ভাগ গরো দে অয়, ইবার জীবনর মাঝে অনে রাজনীতির আদর্শ ফাইবা, পারিবারিক জীবনর আদর্শ ন ফাইবা। আর যদি হনো কিয়াত্তুন পারিবারিক আদর্শ ফঅ দে অয়, তইলে তুঁই সামাজিক আদর্শ ন ফাইবা। হনো কিয়ার ভিতরে রাজনীতিক, পারিবারিক বেয়াগ্গিন আদর্শ আছে, কিন্তু অনে ব্যবসায়ী আদর্শ ন ফাইবা। ব্যবসায়ী আদর্শ ফাইলে আরেক্কান ন ফাইবা। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলমে যেই মানুষ্যুয়ারে চরিত্রওয়ালা বানাইয়্যে, আল্লায় ফরমাদ্দে শুধু একজনল্লাই আদর্শওয়ালা আঁই আল্লায় বানাইয়্যি দে নয়। সমাজর যে শ্রেণীর মানুষ অইবা অক, বিয়াগ্গুনে মিলিয়েরে মানুষ ইবাত্তুন চরিত্র লইত ফারিবা, সুবহানাল্লাহ। রাজনীতিওয়ালা চাইলে এত্তুন লইত ফারিবা, ব্যবসায়ীওয়ালা চাইলেও লইত ফারিবা, পারিবারিকওয়ালা চাইলেও লইত ফারিবা, শিক্ষাবিদওয়ালা চাইলেও লইত ফারিবা। আঁরার নবী নবুয়তর হায়াত ফাইয়্যে দে 23 বছর। আঁর হতা বুঝাই জানি না হই ন ফারি। নবীর হায়াত অইয়্যে দে 63 বছর, নবুয়তর হায়াত ফাইয়্যে দে 23 বছর। এই 23 বছরর ভিতরে সারা পৃথিবীত ইসলামর আলো যাতে ছড়াই যাগই, এই প্ল্যান প্রোগ্রাম ঠিক গরি রাইক্যে এবং বৃহৎ আরবত মেদে নবী আলাইহিস সালামে ইসলামরে ছড়াই দিয়্যে, সুবহানাল্লাহ। এত বড় বড় কাফের অল নবী অল্প দিনর ভিতরে এনগরি বিজয় কেনে লাভ গরিল? নবীয়ে এনগরিয়েরে মানুষ অলরে ইসলামর দাওয়াত কেনগরি দিল? রমজানত ফথম যিবা জুমা অইয়্যে বাপ, এই জুমাত মেদে, হেরমত মেদে লক্ষ লক্ষ মানুষ এই ইতিহাসর পাতাত মেদে নাম উডি গিয়ে গই। আল্লাহর পয়গম্বর বলে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহারে হইলদে, ও বিবি, এই মিথ্যার যুগর ভিতরে আঁরে বিশ্বাস গরিবো হনে? এই তালগাঁও এলাকা, তুলাতলি এলাকার ভিতরে চঅগই, তালগাঁও এলাকার ভিতরে চঅগই, দুদ্দুরি এলাকার ভিতরে চঅগই, কুটি কুটি টিঁয়ার মানুষ মেডিত মেডি বই থাইক্যে দে শুধুমাত্র নবীর সিরাত উনিবেল্লাই, ঠিক কিনা বড় গরি হঅ। কিয়া? মানুষে গুনে নবীল্লাই ফঅল অই গিয়ে। এ দুনিয়ার মানুষ অল ফাইল্যে কেনে? اسلام تلوار سے نہیں پھیلایا، اسلام اخلاق سے پھیلایا ہے۔ নবী আলাইহিস সালামে চরিত্র দিয়েরে দুনিয়ার মাইনষরে পাগল বানাইয়্যে দে, তলোয়ার দিয়েরে ন। আঁরা বউত কে হয় কি? নয় ওরা। তলোয়ার ল, বন্দুক ল। ন বাপ। তলোয়ার আর বন্দুক দিয়েরে সামনে কিছুক্ষণ তো মাইত্ ফারিবা দে। আর চরিত্র দিয়েরে দুনিয়ার মেদে নিজরে গোলাম বানাই ফেলাইত ফারিবা বেগ্গুনর সামনে। সমস্ত মানুষ অনর গোলামি অর্জন গরিবো, যদি চরিত্র থাকে দে। আর চরিত্র যদি ন থাকে, সামনে হতন ডরাইবো দে, ফিছদি যাইয়েরে বদদোয়া দিবো, গাইলও দিবো। তো নবীর চরিত্র হইল্যা আছিল? আঁই তো বেগ্গিন হইত ফাইত্তাম নয়, আঁর সীমিত জ্ঞান। নবী হইল্যা আছিল, এ হতা ইয়ান যদি হইতো যঅ দে অয়, তইলে আঁর দুয়া হাদিসরে সামনে আইন্নাম, তারপর শেষ গরি দিয়ুম। 1 নম্বর, আঁরার নবী হইল্যা আছিল, ইয়ান জানিবেল্লাই নবীর ঘরর মাইনষত্তু ফুছার গরি। আঁই হইল্যা এডে আইস্যি দে, আঁই তো বেরুয়া কুত্তা তুত্তা ঝাফাই আইস্যি, তেক্কে তেক্কে মাথাত দি এডে বেগ্গুন হনেকিয়ে আর হনেকিয়ে গাইল দিতো ন। কিন্তু ঘরত মেদে হইল্যা ইয়ান অইয়্যে দে আসল, ঠিক না রে বা? ঘরর ম্যাডাম যিবা আছে, ইবার আগদি ইবাত্তুন ল। আঁরার নবী গারে হেরাত্তুন ঘরত আইস্যে। ঘরর দরজা টুকা দি, زملوني زملوني فزمله। খদিজা, আঁত্তু বেশি শীত গরে, আঁরে উগ্গা কেতা ঝাফাই দঅ। فزمله, কেতা ঝাফাই দি, হম্বল ঝাফাই দি, রজাই ঝাফাই দি। এরফরে কি হয়? لقد خشيت على نفسي। খদিজা রে, আঁত্তু লাগে দে কেনা মারা যাইয়ুম। لقد خشيت على نفسي। আঁর জান সম্পর্কে আঁই ডরাইর। خشيت, আঁই ডরাইর। نفسي, আঁর জান সম্পর্কে। আঁই মারা যাইয়ুম ফাল্লার। খদিজাতুল কুবরা ফরমাতন দে, كلا, কক্ষনো নয়। والله ما يخزيك الله أبدا। নবী রে, অনরে আল্লাহ জীবনত বেইজ্জত গইত্যো ন। জীবনত বেইজ্জত গইত্যো ন অনরে। এ খদিজাতুল কুবরা, আল্লায় আঁরে বেইজ্জত ন গরিবো দে ইয়ান কি ভিত্তিতে ফতোয়া দিলা? ও পয়গম্বর আরবি, আঁই অইলাম দে তৌরিতর এলমওয়ালা মাইয়াফোয়া, জবুরর এলমওয়ালা মাইয়াফোয়া। তৌরিত আর জবুরর ভিতরে, ইঞ্জিলর ভিতরে আছে দে, যেই মানুষর ভিতরে বলে ফাঁচ্চান গুণ থাইবো, ফাঁচ্চান চরিত্র তাইবো। আল্লায় মানুষ ইবারে দুনিয়া আখেরাতত হনো মিক্কা বেইজ্জত ন গরিবো। ও পয়গম্বর, এই ফাঁচকান গুণ অনর ভিতরে ভরপুর। অনত্তুন ফাঁচকান গুণ আছে। ও খদিজাতুল কুবরা আম্মাজান, ফাঁচকান গুণ নবীত্তুন কি আছে? অনর ফোয়ালরে, রুহানি সন্তান অলরে অনে হই ন দিবান না? অলর ফাকত মাঝে গনিল, إنك لتصل الرحم وتحمل الكل وتكسب المعدوم وتقرئ الضيف وتعين على نوائب الحق، أو كما قال عليه الصلاة والسلام. বুখারী শরীফ খুলি, باب كيف كان بدء الوحي, এন এব্বারে দ্বিতীয় পৃষ্ঠার মাঝে নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সম্পর্কে ফরমাদ্দে, অনত্তুন ফাঁচকান গুণ আছে, যে গুণ থাকিলে আল্লায় বেইজ্জত ন গরে। 1 নম্বরত, إنك لتصل الرحم, অনে অনর আত্মীয় অলর লয়, স্বজন অলর লয় সুসম্পর্ক রাখন, সেলা রাহিমি গরন, ইতারার লয় অনর বন্ধন ঠিক আছে। হতা কেনগরি বুঝাইতাম? ভাই আর বইন আত্মীয়, ফোয়া আর বাফ আত্মীয়। এই যারা আত্মীয় আছে, আত্মীয় অলর লয় সম্পর্ক রাখন, ভালো সম্পর্ক। নবী আলাইহিস সালামে আত্মীয় অলর লয় সুসম্পর্ক রাইখতো। আঁরা যারা আছি, নবীর উম্মত, ভাইয়র লয় ভাই সম্পর্ক ভালা নাই। আঁই আজি, আঁই গাজী, আঁই মৌলভী সাব। আঁর ভাইয়র লয় আঁর সম্পর্ক ভালা নাই, কিয়ল্লাই? আব্বিয়ত জাগাল্লাই। শুধু আব্বিয়ত। কেস বাতে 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 30-40 বছর অই গিয়ে। আব্বিয়ত জাগাত মাঝে হবর অইবো না? দেখা মাতিলে। হবর অইবো না? ন অইবো। ধানর গোছা হউয়া আড়িবো। ফাইলেও কি আর ন ফাইলেও কি? ইয়ানর বিচার হাই কোর্ট ফইজ্জন্ত লই গেলে আগে দি ফাল্লা। আঁটতে আঁটতে ঠেঙর জোতা হই যার গই, আব্বিয়ত জাগায়। মাইনতাম ন। ইতে ক্ষমতা উগ্গা ধরে, ইতে আর উগ্গা ধরে। ধরতে ধরতে, একজনে মারতে মারতে মাথা বউত ফাড়ি গিয়ে। মা বাফর লয় সম্পর্ক ভালা নাই। মাঝে মাঝে আঁরারে হয় দে হুজুর, এক্কান মা বাফর হক সম্পর্কে ওয়াজ গরি আছে। ইয়ান তো 10 বছরত দে না। আলহামদুলিল্লাহ, আঁই ছোড অইলেও বাংলাদেশ অইবার আগে লতি ওয়াজ শুরু অইয়ে দে, এইল্লা ওয়াজ তাল্লা ওয়াজ গরাই। 54 বছর, 58 বছর অইয়ে দে ওয়াজর বয়স। বাংলাদেশর বয়স তো 53 বছর অইয়ে। বাংলাদেশ অইবার আগর ওয়াজ, আঁরে হদ্দে মা বাফ সম্পর্কে ওয়াজ গর। আঁই আশ্চর্য অই গেলাম, কিরে, এই হতা কা হয় না আঁরে? 58 বছর ওয়াজ গরের বলি হর, বাঁরা চৌরা বাদ দ। 50 বছরও কি মা বাফর ওয়াজ এডে ন গরে না? গরি কি? আবার কে গইত্তে হর? মানুষে ডাক্তররে যাই দে অসুখ আছে দে নাকি নাই দে? আছে দে। একবার গেইয়্যি, আবার গেইয়্যি। এই আবার কিল্লাই আইস্যস? হয় দে অসুখ গম ন অইতে। তো ওয়াজ একবার গরাইয়্যো, 50 বার গরি গিয়ো, আবার কে গইত্তে হর? হয় দে সমস্যা থাকি গিয়ে। 10 বছরর ভিতরে বউত মৌজু, বউত বিষয়বস্তুর উদ্দি আলোচনা অইয়্যে। আজিও বউত আলেম অলরে হইবো দে হুজুর, বেনামাজির ওয়াজ গরি গিয়ো। আর যারা জাকাত ন দে ইতারার বিরুদ্ধে ওয়াজ গরি গিয়ো, সুদর বিরুদ্ধে ওয়াজ গরি গিয়ো, ঘুষর বিরুদ্ধে ওয়াজ গরি গিয়ো, বেয়াগ্গিন হইবো। কিন্তু এতদিন তো ওয়াজ অইয়্যে, তারফরও পরিবর্তন কেন নয়? পরিবর্তন ন কা অয়, হারন অইয়্যে দে 1 নম্বরর মধ্যে আঁরার শিক্ষা বরবাদ দি ফেলাইয়্যে। যেই জাগাত মাঝে মা বাফর লয় সম্পর্ক রাখা ফরে দে, ইয়ান এক্কান আখলাক, এবাদত, সওয়াবর হাম, মানুষ অলরে বুঝাইবো, এই জাগা ইয়ান আঁরা নষ্ট গরি ফেলাই। ওয়াজর ময়দানত ওয়াজ গরিবো দে 1 ঘন্টা অথবা 2 ঘন্টা, এই অল্প সময়ত, অল্প কিছুক্ষণর এই বন্ধনত সমাধান গরন সম্ভব ন। লম্বা প্রসেসিং লাগিবো। ইয়ান কি? ইয়ান শিক্ষা ব্যবস্থা। শিক্ষা ব্যবস্থার ভিতরে যতদিন পর্যন্ত সমাজর দুর্নীতির বিরুদ্ধে আলোচনা ন আইবো, সুদ খাইলে কি অয়, শিক্ষার ভিতরে ফা ফরিবো। ঘুষ খাইলে কি অয়, শিক্ষার ভিতরে ফা ফরিবো। মানুষ মারলে কি অয়, শিক্ষার ভিতরে ফা ফরিবো। শুধুমাত্র 1 ঘন্টার ওয়াজ দিয়েরে সমাধান কখনো হবে না। তো শিক্ষা তো বরবাদ অই গিয়ে। আঁরা দিয়ি দে উগ্গুয়া হলম, ইতে আইস্যে দে অস্ত্র লইয়েরে শিক্ষা প্রতিষ্ঠানত্তুন। ঘরত্তুন বাইর অইবার সমত দিলাম দে উগ্গুয়া ব্যাগ লইয়েরে হলম, আর ইতে আইস্যে দে বড় বড় রান্দা উদ্দো ইয়াবা লইয়েরে। ইয়ানত্তুন কি মানুষ ফাইবা তুঁই? এতল্লা ডক্টর ইকবালে কি হঅ? جس علم کی تاثیر سے زن ہوتی ہے نازن، جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو بر باب نظر موت۔ اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ۔ এন শিক্ষা দিয়ে দে, যেডে ফন্না ফরাই দে সুদর উঅর। হত টিঁয়া লাগাইলে হত টিঁয়া সুদ ফায়। ইয়ান ফন্না ফরাইয়েরে মানুষ ইবারে সুদ মুক্ত গইত্তে হনদিন সম্ভব ন। তো মা বাফর লয় সুসম্পর্ক রাখো। অন আঁরার মা বাফ, ইতারার খেদমত গইল্লে কি অয়, ইয়ান আঁরাত্তু জানাই দেয়া ফরের। মা বাফ আঁরার এক নম্বরর আত্মীয়। ইতারার লয় সুসম্পর্ক আঁরা ফঅল লয় নাই ও। সাত কেন্নে মা বাফরে বাইর গরি দিয়ে ফঅলে। মা বাফ হোডে হোডে দুঁরের। ফোয়া ফন্না ফরাইয়ে চাইরগো, ইতারা বউত কিয়া জানে ইয়া। দুয়া ডাক্তর, দুয়া ইঞ্জিনিয়ার, থাকে দে আমেরিকা। বাফত্তুন 4 কোটি টিঁয়া আছিল, লইয়েরে ইতার গাইতে গেইয়ে দে বাফ বৃদ্ধাশ্রমত। إنك لتصل الرحم। মা বাফর লয় সুসম্পর্ক রাখো, ইসলামর শিক্ষা, নবীর আখলাক। 2 নম্বরত মেদে অর গুষ্টির লয় সম্পর্ক ভালা রাখন, নবীর চরিত্র, নবীর আখলাক। বইনর লয় সুসম্পর্ক রাখন, নবীর আখলাক। এ দুনিয়ার বেবন্ধুঅল, যাত্তুন দুনিয়ার মেদে ইজ্জতওয়ালা অইতে মনে হর, নিজর রিজিকত মেদে ফরাগত আইনতে মনে হর, হায়াত্তান লম্বা গইত্তে মনে হর, আত্মীয় অলর লয় সুসম্পর্ক রাখো, আত্মীয়র লয় সুসম্পর্ক রাখো গই। চরিত্র যদি অর্জন গইত্তে মনে হয়, নবীর 1 নম্বর আখলাক ধরো, মা বাফর লয় সুসম্পর্ক, বইনর লয় সুসম্পর্ক, বেইয়র লয় সুসম্পর্ক। অর গুষ্টি, বর গুষ্টি, যেদুগুন আছে বিয়াগ্গুনর লয় সুসম্পর্ক রাখিবান। সামান্য হতার মেদে ছাড়িয়েরে ন যাই, মা বাফর লয় সম্পর্ক হারাফ গরি। অর গুষ্টির লয় মাতবুল নাই, বিয়ার ঘরত যা যেই নাই। কিয়া? রমজাইন্নে আঁর ঘরত চানা বুট ন কাদিলি, গাত মেদে দিত্তারি দে হঅর ন কাদিলি ইদ্দিয়া। কোরবাইন্নে গোস্ত ন কা ফাটর, এতল্লা সম্পর্ক কাডি ফেলা। আচ্ছা, ইয়ানল্লাই, সামান্য হতা ইয়ানল্লাই সম্পর্ক হাডি গিয়ে। না, বাফ, এন্না গরি গিয়ে। আর এক্কান হইলে গুস্সা টুস্সা অনে হনে হইবো। আঁরা দেশত ওয়া, ইয়ান নোয়া উগ্গো ফিতনা বারি। যৌতুক ন লইয়্যাম, লাইগতো ন যৌতুক। তো কি লবি? হদ্দে কিচ্ছু লাইগতো ন। হতদিন বাদে চেহারা সুরত হালা তো। হালা কা? হদ্দে ন হয় এরে ওডা। ইতার মেদে আহল গরি দেওয়া ন আছিল আরো। আবার হদ্দে ন দেরি, রমজাইন্নে হারত হনে চানা বুট ন দের না? আঁরে দিত কে ন ফারে? হঅর হারা গরনে হঅর ন দের না? আঁরে ন কা দিল? গোস্ত বেগ্গুনে হার, আঁরে ন কা দিল? এন্না গরি। আর হইয়েরি, আঁই উদ্দা অনে গইল্লাম কি? এব্বেরে মাতবুল ছাড়ি দিলাম দে, এন্না গরি অইবো। إنك لتصل الرحم, সুসম্পর্ক রাখো। 2 নম্বরত, وتحمل الكل। যারা গরিব মানুষ, অসহায় মানুষ, ইতারার বোঝা বহন গরি দিতো নবী আলাইহিস সালাম। ইতারার দায়িত্ব গ্রহণ গইত্তো। وتكسب المعدوم, যারা নিঃস্ব, ইতারার দায়িত্ব নবী গ্রহণ গইত্তো। দুয়া মেসাল দে। নম্বর 1, আঁরার নবী বিবাহ গরি হউয়া? ন কা মাতিলা? হউয়া? অনরা ন জানন? নবী আলাইহিস সালামে 11উয়া শাদি গরি। তার ভিতরে নবী আলাইহিস সালাম উগ্গুয়া মাইয়াফোয়া ছাড়া আরগুন বিয়াগ্গুন মহিলা অইয়ে দে, আগে বিয়া অইয়ে দে এইল্লা। আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ছাড়া যেদুগ্গুন বউ আছিল, বেয়াগ্গুন বিয়াতা আছিল দে না বিয়াতা আছিল দে? বিয়াতা। নবী আলাইহিস সালাম বিয়া কে গইল্লো? অসহায় অলে সহায় অইয়ে দে। আঁরা কেন গরিয়ুম? যারা অসহায়, তারা সহায় অওয়া ফরিবো। কেন গরি অইয়ুম? অইবো দে ফিলিস্তিনর মুসলমান অলর পাশে থাকিয়েরে। ইতারা ডইল্যা বড় অসহায় আর কিছু আছে না? এবারে ইয়ান দুয়া মাসলা হই। হনো ইসলামিক রাষ্ট্রর উঅর হনো বদ্দিন অলে যদি আক্রমণ গরে, ইসলামর কি ফতোয়া? 1 নম্বর, যেই দেশত আক্রমণ অইয়ে, এই দেশর সমস্ত মুসলমানর উঅর জিহাদ ফরজ। হুজুর, ইতারা গায় গায় ফাইত্তো ন। তইলে তার পাশর যে রাষ্ট্র আছে, ইতারার উঅর জিহাদ ফরজ। এরফরে ইতারা ন ফাইল্লে সারা পৃথিবীর সমস্ত মানুষ, ইতারার মজহাবর যারা আছে, মুসলমান যারা আছে, বেগ্গুনর উঅর জিহাদ ফরজ। আল্লামা তকি উসমানী সাহেব দামাত বারাকাতুহুমুল আলিয়া, পৃথিবীর 10 জন আলেমর ভিতরে 1 নম্বরর আলেম জাস্টিস তকি উসমানী সাহেব, হুজুরে ফতোয়া দিয়ে সমস্ত মুসলমানর উঅর জিহাদ ফরজ অইয়ে। এহন আঁরা কেন গরিয়ুম? জিহাদ ফরজ অইয়ে। ইয়া জিহাদর হতা হইলে মানুষ ইবারে জঙ্গি হয়, সন্ত্রাস বুলি হয়। অথচ নমাজ যেইল্যা ফরজ, রোজা যেইল্যা ফরজ, হজ যেইল্যা ফরজ, জিহাদও ফরজ। জিহাদরে যদি হনিক্যা ফরজ ন মানে দে অয়, মানুষ ইবা বেলা দলিলে কাফের। হনো সন্দেহ নাই। ইবা কাফের অই যাইবো। নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিনে ফরমাদ্দে, ও আমার সাহাবায়ে কেরাম অল, তোঁয়ারা বেগ্গুন উনো, এমন এক্কান জামানা দুনিয়ার বুকর ভিতরে আই যাইবো গই, যেই জামানাত মাইদি সমস্ত মুসলমান অলরে মারিবাল্লা বুলি ইহুদ আর খ্রিস্টান অলে দাওয়াত দিবো। হুজুর হইল্যা? হদ্দে একজনর মাইদি মেজ্জানত দাওয়াত দিলে আর একজনে যেইল্যা হাইতো ডাকে। বদ্দা আয়, ফরদি গেলে বাই অই যাইবোই, এডে অই যাইবোই, আগদি হাইয়িম বই। মেজ্জানত মাইদি আগদি। বেগ্গুনরে যেইল্যা গরিয়েরে ডাকে দস্তরখানাত মাইদি হানা হাইবাল্লাই। এমন এক জামানা আইবো দে, মুসলমানরে মারিবাল্লা বুলি সমস্ত ইহুদ আর খ্রিস্টান বেঈমান অলে ডাকিবো। চল, ইতারা মুসলমান অলরে মারি গই, রোহিঙ্গা অলরে মারি গই, কাশ্মীরর মানুষ অলরে মারি গই। ও ভাই, আফগানিস্তানর মানুষ অলরে মারি গই, ফিলিস্তিনি অলরে মারি গই, বেগ্গুনে উৎসব গরিবো। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইতারা এনগরি মাইর হাইবো দে, এত্তে কি আঁরা মুসলমান অল ন থাইক্যুম দে না? নবীয়ে ফরমাদ্দে, ন থাকিবো দে নয়, বেশি থাকিবো। 200 কোটিত্তুন বারা বেশি মুসলমান থাকিবো। ও পয়গম্বর, তবু কা ফিডা হাইতো ইতারা? হদ্দে ইতারা ফিডা হাইবো দে, ইতারা মুসলমান থাইবো, মুসলমানি ন থাইবো। ইতারা ফানির মাইদি যেইল্যা ফেনা বাই যাগই, এইল্যা বাই বাই যাইবো গই। ইয়া রাসূলুল্লাহ, ফিডা হানর হারন্নান কি? হদ্দে তিন্নান হারন। 1 নম্বর অইয়ে দে হুব্বুদ দুনিয়া, দুনিয়ার মুহাব্বত তারার কলবর ভিতরে বেশি থাইবো, ইতারা দুনিয়ারে বেশি মুহাব্বত গরিবো। 2 নম্বরত মাইদি কারাহিয়াত মউত, মউতরে হারাফ বুঝিবো, মউতরে পছন্দ ন গরিবো, মউতরে ডরাইবো। 3 নম্বরে জিহাদ ফি সাবিলিল্লাহরে তারা বেয়াগ্গুনে ছাড়ি দিবো। এই তিন্নান হারনে মুসলমানে কুত্তার ডইল্যা ফিডা হাইবো। তো যদি তিন্নান হারনে ফিডা হাই they অয়, এই তিন্নান হারন যদি আঁরা ছাড়ি দি অয়, আবার কেন অইবো? একবারে হতা উজু নয় না অইবো? ঠেঙত মাইদি বিষ অইয়ে দে কিয়ল্লাই? হদ্দে কেডা ফুইট্টে যেতাল্লাই। তো কেডা ইবা যদি বাইর গরি ফেলাই দি অয়, বিষ থাইবো না হমিবো? হমিবো দে না? আঁরা যদি অদে অদে আবার এই তিন্নান জিনিসরে, মউতরে যদি হারাফ ন বুঝি, দুনিয়ার মুহাব্বত কলবত্তুন বাইর গরি ফেলাই, জিহাদল্লা বুলিয়েরে তলোয়ার আতত লইয়েরে যদি যাই দে অয়, এই দুনিয়ার কাফের মুশরিকরা পালানোর জায়গা পাবে না, ঠিক কিনা বড় গরি হও? তো আঁই উদ্দা ওয়ানা গরিয়ুম কি, শুধু সুবহানাল্লাহ, সুবহানাল্লাহ, ইয়ান ইসলামর উগ্গা এবাদত, ঠিক আছে? কিন্তু আঁই জিহাদরে হারাফ বুঝিলাম। ইয়া বড় বড় মৌলানা অলে হদ্দে ইসরায়েলর বিরুদ্ধে জিহাদ গরন্নান ঠিক অইতো ন। এইল্লা হদিন ফতোয়া আইস্যে দে অনে দেইক্কন বাল্লা? আইস্যে। এতল্লাই বুহারী সাব হুজুর রহমতুল্লাহ আলাই, ফটিয়া মাদ্রাসার মোহতামিম সাব হুজুরে হইতো দে উয়া মলয় তিন প্রকার। মলয় হ প্রকার? মলয় ফাঁস, মলয় নাস, মলয় বাঁশ। মলয় হ প্রকার? মলয় ফাঁস। মলয় ফাঁস হন্নু? মলয় ফাঁস অইয়্যে দে চূড়ামণি শাহ সাব। মলয় ফাঁস হন্নু? গারাঙ্গের বড় হুজুর, ছোড হুজুর। মলয় ফাঁস হন্নু? ওই আব্দুল জব্বার সাব হুজুর রহমতুল্লাহ আলাই, কুতুবুদ্দিন সাব হুজুর রহমতুল্লাহ আলাই। এগুন অইয়্যে দে মলয় ফাঁস। ওয়াহ, এগুন মলয় কি? ফাঁস। কেনে বুঝিলাম? ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাই দোয়া গরি গিয়ে দে, مال دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال۔ আল্লাহত্তুন দুনিয়া বাইর গরি ফেলা, দুনিয়া ন লাইবো, দুনিয়া ন লাইবো। আঁর কলবর ভিতরে অনে আল্লাহর মুহাব্বত্তান অনে ঢালি দিবেন, সুবহানাল্লাহ। যিবা দুনিয়ারে লাথি মারি দিয়ে, ইবা অইয়্যে দে মলয় ফাঁস। হতা এক্কান ইন্দি থাই যাইবো দে, বউত কিয়ে হারাফ বুঝিবো। হুজুর, দুনিয়ারে লাথি মাইত্তে হদ্দে দুনিয়া ছাড়া চলি থাকিম না, ন। নৌকা চলিবাল্লাই ফানি লাগে। ও হ, নৌকার হতা উনি আবার আরেক্কান ন হইয়্যে। নৌকা ভেঙ্গে হরার ন। ও হ চাই। নৌকা চলিবাল্লাই কি লাগে? ফানি লাগে। ফানি লাইবো দে নৌকা চলিবাল্লাই। আচ্ছা, চলিবাল্লাই ফানি কে লাইগ্যে? ফানি যদি গিয়ে নৌকার ভুতরে গলাই দে অয়, নৌকা থাকিবো না গলিবো? শেষ অই ন যাইবো? الدنيا مزرعة الآخرة, আখেরাত শান্তি থাইবাল্লাই দুনিয়া লাইবো। কিন্তু দুনিয়ারে কলবর ভিতরে ঢুকাই ন ফারিবা। এতল্লাই দোস্ত, দুনিয়ার বেয়াগ্গুনে বাদ দঅ, মউতর বেয়াগ্গুনে তোহফা উপহার হিসাবে গ্রহণ গরি লঅ। জিহাদল্লাই বুলিয়েরে অস্ত্রয়ান তুলি লঅ। যেই সমত মেদি যেনগরি জিহাদ গরা ফরে ইসলামে অনুমোদন গরে, যেই সমত মেদি তলোয়ারর যুগ তলোয়ার অনত্তুন লাইবো, যেই সমত অস্ত্রর যুগ এই সমত অস্ত্র অনত্তুন লাইবো, যেই সমত মেদি মিজাইলর যুগ এতে মিজাইল অনত্তুন লাগিবো, পারমাণবিক অস্ত্র বোমা অনত্তুন লাগিবো। যে সমত যেইল্লা গরি চলা ফরে এইল্লা গরি চলা ফরিবো দে। ইসলাম এবং মুসলমানিরে রক্ষা গরিবাল্লাই এই বাংলার মুসলমান অল, এবার বেয়াগ্গুনে নিয়ত গরি ফেল, যারাত্তুন শক্তি সামর্থ্য আছে, ইতারা জিহাদল্লাই প্রস্তুতি গ্রহণ গর। হুজুর, এক একজনত্তুন এক এক্কান জিনিস থাইবো। কিয়াত্তুন হইবার ক্ষমতা আছে, হইয়েরে প্রতিবাদ গরিবা, জিহাদ। যারার লেখনির ক্ষমতা আছে, লেখিয়েরে প্রতিবাদ গরিবা, লেখন, ইয়ান জিহাদ। ডাক্তার অইয়্যো, ও বন্দা, ফিলিস্তিনর অসহায় মানুষ অলর ভিতরে জিহাদ গরিবাল্লাই গেইয়্যে দে, আত গেইয়্যে গই, ঠেং গেইয়্যে গই, ইতারার চিকিৎসা গরিবাল্লাই যঅ গই, ইয়ান তোঁয়ার পক্ষত্তুন জিহাদ। যারাত্তুন অস্ত্র চলাইবার মতো ক্ষমতা আছে, অস্ত্র লইয়েরে জিহাদর ময়দানত দুঁরিবা, তোঁয়াল্লাই ইয়ান অইয়্যে দে জিহাদ। আল্লাহর পয়গম্বরে যারা অসহায় মানুষ অল আছে, ইতারার দায়িত্বভার গ্রহণ গইত্যো। দুনিয়ার মানুষ অলরে হইয়্যে দে এতিম অইয়্যে দে বড় অসহায়, এতিম অইয়্যে দে বড় নিঃস্ব। এই মানুষ অলরে যারা খেদমত গরিবা, أنا وكافل اليتيم في الجنة هكذا। আল্লাহর নবী হদ্দে, যারা এতিমর পরওয়ারিশ গরে, আমি নবীর ফোঁয়ারে জন্নতত একসাথে থাইত ফারিবা। অসহায় মানুষ অলর ফাশে দাঁড়ো। وتحمل الكل وتكسب المعدوم। 4 নম্বরত وتقرئ الضيف। ঘরর মেদে মেহমান আইলে মেহমানদারি গরিবা। মেহমান আইলে মেহমানদারি গরিবা। মাঝে মাঝে হদুনে হয়, আঁরারে ঠেসারাই দের, হদে ভাত খাই আইস্যো না, যাই নাকি যাইয়েরে খাইবা দে। মেহমান অলরে হয় দে, ভাত খাই আইস্যো নাকি যাইয়েরে খাইবা? তার মানে আঁর ঘরত তোঁয়ারা ন দিয়ো। মেহমান অলরে যেদ্দুর আছে এদ্দুর মেহমানদারি গরো। মেহমানদারি গইল্লে আল্লাহ খুশি অয়, রসুল দোয়া গরে, বরকত নাজেল অয়। 5 নম্বরত, وتعين على نوائب الحق, হকর পক্ষপাতিত্ব গরন। মানুষ যেইল্লা অউক, হকর পক্ষে থাইবো। একদিন বলে হযরত ওমরর দরবারর মইধ্যে উগ্গা মুসলমান আইস্যে, ইবা মুনাফেক। কিল্লাই আইস্যে দে? হদ্দে ওমর, আঁরে এক্কা বিচার গরি দঅ না। কেন অইয়্যে দে? হদ্দে নবী আলাইহিস সালামর এডে গেইলাম, আঁই মুসলমানর ফক্ষে রায় ন দিয়েরে, ওই ইহুদির ফক্ষে রায় দি ফেলাইয়্যি। তো নবীর বিচার ন মানিয়েরে আঁর এডে আইস্যস যে, নবীর বিচার ন মানি তলোয়ার বার গরি। আচ্ছা, নবী আলাইহিস সালামে ইহুদির পক্ষে রায় দিয়ে দে। মুসলমান এক পক্ষে, ইহুদি আর এক পক্ষে। ইহুদি যদি সঠিক অয় দে অয়, আঁত্তুন ইহুদির পক্ষে রায় দিয়া ফরিবো না ফরিবো? না, আঁরা তো মুসলমান বেগ্গুন, মুসলমানে আতকুনি গইল্লে মাফ অই যাইবো না। মুসলমান আর বদ্দিন অলর ভিতরে যদি তনাজু অয়, আঁই থাইক্কুম দে যিবা হক ইবার পক্ষে। এ হতাল্লা ইসলামে শিক্ষা দে, অনে হকর পক্ষপাতিত্ব গরিবান, হকর পক্ষে থাইবান। ইন নবীর চরিত্র, নবী আত্মীয়তার বন্ধন ছিন্ন ন গইত্তো। 2 নম্বরত মেদে অসহায় মানুষর পাশে দাঁড়াইতো। 3 নম্বরত মেদে নিঃস্ব মানুষর দায়িত্বভার গ্রহণ গইত্তো। মেহমান অক্কলর মেহমানদারি গইত্তো। হকর পক্ষপাতিত্ব গইত্তো। এই চরিত্রবান যদি হনিক্কা অইত ফারে দে অয়, নবী আলাইহিস সালামে ফরমাদ্দে, মানুষ ইবা দুনিয়াত ইজ্জতওয়ালা অইবো, আখিরাতত ইজ্জতওয়ালা অইবো। আল্লাহ পাকে আঁরা বেগ্গুনরে এই আমল ইন গরিবার তৌফিক দান গরক। আমিন। وما توفيقي إلا بالله. وآخر دعوانا الحمد لله. السلام عليكم ورحمة الله.